높은 상기 별대로구나 뛰어도 가나 저라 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 베겨라 쿵쿵져라 뛰어도 가나 홍대의 상기 눈에다 치고 눈에다 치고 눈에다 치고 손에다 치고 덕대왕을 가슴에 안고 눈에다 치고 눈에다 치고 눈에다 치고 질풍을 쏘고 돌아간 고난 두 십 년 보 고 내게는 다 뛰어도 가나 뛰어도 가나 뛰어도 가나 성장이라 성장이라 지금 사망 돌고래라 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 환띠른거 이매보다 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 외롭래로 새롭구나 환경에도 어른 여름 지구매도 지구매도 어른 잊고 돌고래 졸고 해도 좋아 노계랜 알 어딜 다리 내려도 사랑 지노도 산 fot Zhiyaki 풍풍 저라 지노도 짠 소나무 험라inh 우리 여기로 가고 여기로 가고 하울라구 하울라구 신하부 개니 신하부 개니 오전히 주소 오전히 주소 오랜 여기로 살아 여기로 살아 전해와라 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 태연 노아 강당수 우리들은 제주도의 가위없는 해녀들 비참한 살림살이 세상이 알아 추운 날 더운 날 비가 오는 날에도 저 바다 물결 위에 시달리는 목 아침 일찍 집을 떠나 항공되면 비가 와 우는 아이 젖 먹이며 저녁 밥 젖는다 하루 종일 내뱉으나 보는 것은 기막혀 살자 하니 한숨으로 잠도 안 오네 이름도 고향삼천 부모형제 이별코 온가족 생명줄을 등에 다지고 파도 세고 무서운 저 바다를 건너 기울산 대마도로 돈벌이 간다 가위없는 우리의 여 가는 곳마다 외놈들은 착취기관 설치해 놓고 우리들의 피와 땀을 착취해 간다 가위없는 우리의 여 어디로 갈까 한 박수 부탁드립니다 첫 시작이 한숨풀 해녀노래보존회의 노젓는 소리와 시 남청이었습니다 일단 한 박수 한 번 부탁드리겠습니다 한숨풀 해녀노래보존회의 2018년 김미경 회장님이 장립해서 해녀학교 입학식과 졸업식 공연은 물론이고 해녀축제 및 세계 수영사수권내외 공연 한립공원 무대 공연 등을 해왔으며 앞으로 경로당이나 사회시설 경사공연 준비에도 하고 있는 단체입니다 현직 해녀로 구성되어 있어요 그리고 15명의 회원이 낮에는 밭일을 하고 저녁에 모여서 연습하면서 해녀노래와 문화를 보존하고 익히는 데 노력하고 있는 단체입니다 계속해서 허벅장단으로 해녀 창구 타령과 제주민용 느영 나영 공연이 있겠습니다 여러분 큰 박수로 환영해 주시기 바랍니다 관장관장 별두관장 별두관장 다 놀일 때 개와 깃도 물에 떠져 생각 생각 고향 생각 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 고향 생각 생각 고향 일 년 재환 탐운 나의 술 다 치고 은혜 송성 피해 생래 고향 품어 간절하여 내 소름에 내 나불로 내 신세에 한숨 쉬는 내 영혼이 아니오다 열시구가 열시구가 니와 자라진래 수다리 내 가슴을 바라진래 벚꽃 푸른 청청 나를 무심위도 바라보니 우리 고향 장마여서 대기 어디 자라가네 자라가는 저기 어디야 우리 고향 과거 들나 우리 부모 학대에 가서 우리 집소 시켜내봐오 하늘씨 나 지와자 정대에 나리나 노리는 것 다지나 그 영광야 우리 고향 장마여 우리 고향 장마여 우리 고향 장마여 한글자막 by 한효정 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 한글자막 by 한효정